بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. އާދެ، އަޅުގަނޑު މިއަދުވެސް ހަމަ މި އިތުރު ފިލާވަޅަކާގެން ހަމަ ބައްދަލުކޮށްލަނީ. މި ފިލާވަޅުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ އިޢާދާޔާ ބެހޭ ގޮތުން. އާދެ، އިޢާދާޔާ، ސަކްތާޔާ، ވަޞްލާ، ވަޤްފާ، މި ހުރިހާ އެއްޗެއް، ނަޤްލާ، މި ހުރިހާ އެއްޗަކީ ހަމަ ވަޤުފްގެ ތެރޭގަ އަޅުގަނޑުމެން ކިޔަވަމުން އަންނަ ބައިތައް. ކޮންމެއަކަސް މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކޮށްލާނީ އިޢާދާޔަކީ ކޮބައިތޯ، އިޢާދާ ކުރެވެނީ ކީއްވެގެންތޯ، އިޢާދާ ބެހެނީ ކޮން ބައިތަކަކަށްތޯ، މި ބައިތަކުގެ މައްޗަށް ބަލާލަން. އެގޮތުން ބަލާލާ ފުރަތަމަ ކަމަކަށް ލުޣަވީ ގޮތުން ނޫނީ ބަހަވީ ގޮތުން ބަލާލާއިރުގަ މި ބަސް ނެގިފަ މިވަނީ أعاد يعيد إعادة. أعاد يعيد إعادة. މާނައިގެ ގޮތުން މި ފެންނަނީ އެނބުރި އައުން ނޫނީ ބައެއް މި މާނަތަކަށް ބަލާލާއިރުގަ ތަކުރާރު ކޮށްލުން ނޫނީ ރިޕީޓް ކޮށްލުން މި މާނަތައް ވެސް ބޭނުން ކުރެވިދާނެ. އެގޮތުން ބަލާ އަޅުގަނޑު ހަމަ ކުޑަކުޑަ މިސާލެއް ދަންނަވާލާނަން. ބައެއް ޓީވީ ޗެނަލްތައް، ޢަރަބި ޓީވީ ޗެނަލްތަކުގަ ބައެއް ޕްރޮގްރާމްތައް ފޮނުވާއިރު އޮންނާނެ އިޢާދާ ޖަހާފަ. އަނެއްބައި ޕްރޮގްރާމްތަކުގަ ހުންނާނެ މުބާޝިރު ޖަހާފަ. އެހެންވީމަ އޭގެ މާނަޔަކީ ފަށްކުރުމެއް އަންނަ ކަމަށް ވަންޏާ ނޫނީ މި ރިޕީޓެއް ނޫނީ އިޢާދާ، ރިޕީޓެއް އަންނަ ކަމަށް ވަންޏާ މި އިންނަނީ ކުރިން ފޮނުވާފަ ޕްރޮގްރާމް ފޮނުވާ ކަމަށް ވަންޏާ މި އިންނަނީ އިޢާދާ ޖަހާފަ. ކޮންމެސް މި ލަފްޒީ ގޮތުން ބަލާއިރު މި ހުރިހާ އެއްޗެއްގެ ހަމަ މާނަ އެބަ ބޭނުން ކުރޭ. ކޮންމެއަކަސް އިޞްޠިލާޙަށް ބަލާލާއިރު، އިޢާދާގެ އިޞްޠިލާޙަކަށް ބަލާލާއިރުގަ މީގެ މާނަޔަކަށް މި އިންނަނީ އިޢާދާ ބުނެފިއްޔާ މީގެ މާނަ މި ނެގެނީ، މީގެ މުރާދު މި ނެގެނީ ވަޤުފް އިޟްޠިރާރީ. ނޫނީ އަޅުގަނޑުމެން އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ ވަޤުފް ޙަސަނެއް ނޫނީ ވަޤުފް ޤަބީޙެއް. އެތަނަށް ވަޤުފް ކުރުމަށްފަހުގަ މައުޤޫފް ޢަލައިހި ނޫނީ، މައުޤޫފް ޢަލައިހި ނޫނީ މައުޤޫފް ޢަލައިހިގެ ކުރިން ތަންކޮޅެއް ލައިގެން ކިޔުމަށް މި ކިޔަނީ އިޢާދާއޭ. މިއަށް މި ކިޔަނީ އިޢާދާއޭ. އަދި އެއްފަހަރު ދަންނަވާލާނަން. ވަޤުފް ޙަސަނެއް ނޫނީ ވަޤުފް ޤަބީޙެއް. ތާމް ކާފި ދޫކޮށްލާފަ، ވަޤުފް ޙަސަން ނޫނީ ވަޤުފް ޤަބީޙް. މިއިން ތަނަކަށް ވަޤުފް ކުރުމަށްފަހުގަ މައުޤޫފް ޢަލައިހި ނޫނީ އޭގެ ކުރިން ތަންކޮޅެއް ލައިގެން ފެށުމަށް ރިޕީޓް ކޮށްލައިގެން ކިޔުމަށް މި ކިޔަނީ އިޢާދާއޭ. ކޮންމެސް ހަމަ މީގެ އިތުރު ތަޢުރީފު ވެސް ބަޔާން ކުރައްވާފަ އެބަހުރި ބައެއް ބޭފުޅުން. މިގޮތުން ބަލާލާއިރުގަ މި ވަޤުފް ކުރަން ނުޖެހޭ ތާކަށް ވަޤުފް ކުރުމަށްފަހުގަ، ވަޤުފް ކުރަން ނުޖެހޭ ތާކަށް ވަޤުފް ކުރުމަށްފަހުގަ މައުޤޫފް ޢަލައިހި ނޫނީ މައުޤޫފް ޢަލައިހިގެ ކުރިން ތަންކޮޅެއް ލައިގެން އިތުރުކޮށް، ރިޕީޓް ކޮށްލައިގެން ކިޔުމަށް މި ކިޔަނީ އިޢާދާއޭ މި ބުނެވެނީ. މި ވަޤުފްގެ ބައެއް ފޮތްތަކުގަ ބަޔާން ކުރައްވާފަ ހުރި ބައެއް އިޞްޠިލާޙުތައް އަޅުގަނޑު މި ދަންނަވާލަނީ. ހަމަ އެގޮތަށް އެހެން އިޞްޠިލާޙެއްގަ ނޫނީ އެހެން ތަޢުރީފެއްގަ ބަޔާން ކުރައްވަނީ އިޢާދާއޭ ބުނެފިއްޔާ އޭގެ މާނަޔަކީ ވަޤުފް ކުރުމަށްފަހުގަ ވަޤުފް ކުރި ތަން ނޫނީ މައުޤޫފް ޢަލައިހިގެ، މައުޤޫފް ޢަލައިހި ނޫނީ މައުޤޫފް ޢަލައިހިގެ ކުރިން ފަށައިގެން ކިޔުމެއް. މި ވަރަށް ފަސޭހަ، މި ޢާއްމުކޮށް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން އަންނައިރުގަ ނޫނީ އަޅުގަނޑުމެން ޢާއްމުކޮށް ކިޔަވަމުން އަންނަ އިޞްޠިލާޙަކީ މި. މައުޤޫފް ޢަލައިހި ނޫނީ މައުޤޫފް ޢަލައިހިގެ ކުރިން ފަށައިގެން ކިޔުމެއް. މި މުޅިންވެސް ވަޤުފްގެ ފޮތްތަކުގަ ބަޔާން ކުރެވިފަ ހުރި ބައެއް އިޞްޠިލާޙުތައް. އެއަށްފަހުގަ އަޅުގަނޑު ބަލާލަމާ ހިނގާ، އިޢާދާ ކިހިނެއްތޯ މި ކުރެވެނީ؟ ކީއްވެތޯ މި އިޢާދާގެ ޙުކުމަށް ބަލާއިރުގަ ހަމަ އިޢާދާއަކީ އޭގެ އިޢާދާ ކުރެވޭ ގޮތްވެސް އަދި ހަމަ އެގޮތަށް އިޢާދާގެ ޙުކުމްވެސް ހަމަ މި އަންނަނީ އިބްތިދާގެ ޙުކުމުގެ ގޮތުގަ ހަމަ. އިބްތިދާއެކޭ އިޢާދާއެކޭ ހަމަ އެއް ޙުކުމެއް މި އަންނަނީ. ހަމަ އެގޮތަށް އޭގެ މި ކައިފިއްޔަތުވެސް ނޫނީ އެ ގޮތްވެސް ހަމަ މި އަންނަނީ ހަމަ އެއްގޮތަކަށް. އެއަށްފަހުގަ އަޅުގަނޑު ބަލާލަމާ ހިނގާ މި އިޢާދާގަ ވިސްނާލަން ޖެހޭ ކަންތައް. މި އަޅުގަނޑު މިހެން ދެންނެވި ކަމުގަ ވީ ނަމަވެސް، އިޢާދާގަ މި އަންނަނީ މި އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ މާނަޔާ ގުޅުން ހުރި، މާނަޔާ ގޮތުން ގުޅުން ހުރި ކަންތައް ކަމުގަ ވާތީވެ، މިތަންތަނުގަ މާނަ އެނގުމަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނަމަވެސް، ﷲ ގެ ރަޙްމަތުން ޢަރަބި ބަސް ދަސްކުރުމުގެ ތައުފީޤު ކުދިންނަށް ލިބިއްޖެ ކަމުގަ ވާ ނަމަ، މި ކަންކަމަސް އެނގެން ދާނެ. މި ކޮންމެ ތަންތަނަކީ އަސްލުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެހާ ވަރަށް ފާހަގަކުރެވެންދާ ކަންތަކެއް ނޫން. ކޮންމެއަކަސް ބަލާލަމާ ހިނގާ، މިގޮތުން ބަލާލާއިރުގަ އިޢާދާ ކުރާނީ ކޮން ތަންތާކުތޯ؟ އިޢާދާ ކުރެވޭނީ ކޮން ތަންތާކުތޯ؟ އަޅުގަނޑުމެން އެގޮތަށް ބަލާލާއިރުގަ ބައެއްކާ ތަންތަން ބައެއް ބޭފުޅުން ވަނީ ބަޔާން ކުރައްވާފަ، ޤައިދުތަކެއް ވެސް ވަނީ ކަނޑައަޅުއްވާފަ. އެގޮތުން ބަލާއިރުގަ ވަޤުފް މި ކުރެވެނީ ފާޢިލަކަށް ކަމުގަ ވާނަމަ، ފިޢުލް، ފާޢިލް، މަފްޢޫލް މިގޮތަށް އަންނައިރުގަ ފާޢިލަކަށް ކަމުގަ ވާނަމަ، އިޢާދާ ކުރާށޭ ކޮންތާކު؟ ފިޢުލް. ފާޢިލަކަށް ވަޤުފް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އިޢާދާ ކުރާށޭ ފިޢުލަކުން. ހަމައެގޮތަށް ސިފަތަކަށް ވަޤުފް ކުރެވިއްޖެ ކަމުގަ ވާ ނަމަ، އިޢާދާ ކުރާށޭ މައުޞޫފަކުން. ވަޤުފް ކުރެވެނީ ސިފަތަކަށް ކަމުގަ ވާ ނަމަ، އިޢާދާ ކުރާށޭ މައުޞޫފަކުން. ހަމައެގޮތަށް ވަޤުފް ކުރެވެނީ ޞިލާއަކަށް ކަމުގަ ވާ ނަމަ، އިޢާދާ ކުރާށޭ މައުޞޫލަކުން. މީ ޢަރަބި ބަހުގެ ބައެއް ލަފްޒުތައް ކަމުގަ ވީ ނަމަވެސް، މި އެއްޗެހި ދެނެގަތުމަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް އެވަރުގެ ތައުފީޤު ﷲ ދެއްވާ ކަމުގަ ވާ ނަމަ، އިންޝާﷲ އަޅުމެން އެ ކަންކަމާވެސް ކުރިއަށްދާނެ. ކޮންމެއަކަސް މި ވާހަކަ ދައްކާލެވުނީ އިޢާދާ ކުރުމުގަ ވިސްނަންޖެހޭ ބައެއްކާ ނުކްތާތަކަށް. އަދިވެސް ބޭބޭފުޅުން ހުރީ ތަފާތު ކަންތައް ފާހަގަ. އެހެންނަމަވެސް މި އާއްމުކޮށް ގިނަ ފޮތްތަކުގަ ބަޔާން ކުރައްވާފަ ބައެއް ކަންތައް އަޅުގަނޑު މިތާނގަ މި ފާހަގަކޮށްލީ. އެއަށްފަހުގަ ބަލާލަމާ ހިނގާ އިޢާދާ ބެހެނީ ކޮންކޮން ބައިތަކަކަށް. ހަގީގަތުގަ އަޅުގަނޑުމެން ވަޤުފްގެ ވާހަކަ ދެއްކިއިރުގަ ވާހަކަ ދައްކާފަ ވާނެ ވަޤުފްގެ އެބަހުއްޓޭ ޙަސަނެއް، ވަޤުފްގެ އެބަހުއްޓޭ ޤަބީޙެއްވެސް، ވަޤުފްގެ އެބަހުއްޓޭ ތާމެއްވެސް، ވަޤުފްގެ އެބަހުއްޓޭ ކާފިއެއްވެސް. ހަމައެގޮތަށް އިޢާދާގެ ވެސް އެބަހުރި ބައިތަކެއް. އިޢާދާ ޞަޙީޙަކާ، އިޢާދާ ޤަބީޙަކާ. އިޢާދާ ޞަޙީޙް. އަޅުމެން މިހާރު ކުރީގެ ވާހަކަތައް ދައްކަމުން ދިޔައިރުގަ މީގެ މާނަތަކަށް އަޅުމެން އެނގޭ ޞައްޙަ އިޢާދާ. އެހެންވީމަ ކޮބާތޯ ޞައްޙަ އިޢާދާއަކީ، ކޮބާތޯ ޤަބީޙް އިޢާދާއަކީ؟ އިޢާދާ ޤަބީޙްގެ ވެއްޖެ ކޮބާތޯ އިޢާދާ؟ ކުޑަކުޑަކޮށް ބަލާލަމާ ހިނގާ. އިޢާދާ ޞަޙީޙެއް ކަމުގަ މި ބެލެވެނީ މައުޤޫފް ޢަލައިހިއަށް ވަޤުފް ކޮށްފަ، މައުޤޫފް ޢަލައިހިގަ ވަޤުފް ކުރުން، މައުޤޫފް ޢަލައިހިގަ ވަޤުފް ކުރެވޭ ތަން ނޫނީ އެ އަކުރު ކަމުގަ ވެސް ދާން ނޫނީ ވަޤުފް ކުރާ އަކުރު އޭގަ އޮންނަ ފިލި މި ބައިތައް ހިމެނޭ މައުޤޫފް ޢަލައިހިގެ ތެރޭގަ ކަލިމާގެ ފަހު އަކުރު ނޫނީ. އެ މައުޤޫފް ޢަލައިހިއަށް ވަޤުފް ކުރުމަށް ފަހުގަ ކުރިއަށް ބަލާލާއިރުގަ އޭގެ މާޤަބަލު ނޫނީ އޭގެ ކުރިއަށް، މި އެ ކުރިއަށް ބަލާލާއިރުގަ އޮތީ އާޔަތެއްގެ ފެށުން ނޫނީ ވަޤުފް ތާމެއް ނޫނީ ވަޤުފް ކާފިއެއް ކަމުގަ ވާނަމަ. އަދި އެއްފަހަރު ބަލާލަމާ ހިނގާ. މައުޤޫފް ޢަލައިހިއަށް ވަޤުފް ކުރުމަށް ފަހުގަ އޭގެ ކުރިއަށް ބަލާލާއިރުގަ އޮތީ އާޔަތެއްގެ ފެށުން ނޫނީ ވަޤުފް ތާމެއް ނޫނީ ވަޤުފް ކާފިއެއް ކަމުގަ ވާނަމަ، އޭގެ ފަހަތުން ފެށުމަކީ، އޭގެ ފަހަތުން ފެށުމަކީ އިޢާދާ، ޞައްޙަ އިޢާދާއެކޭ. އެހެންވީމަ މިފަދަ އިޢާދާތަކަށް އިޢާދާ ތާމޭ ވެސް އެބަ ބުނެވޭ. މިފަދަ އިޢާދާތަކަށް އިޢާދާ ތާމޭ ވެސް އެބަ ބުނެވޭ. ދެން އެއަށްފަހު ބަލާލަމާ ހިނގާ އިޢާދާ ޤަބީޙް. އިޢާދާ ޤަބީޙަށް ބަލާލާއިރުގަ، އިޢާދާ ޤަބީޙް ކަމުގަ ބެލެވެނީ ހަމަ އަޅުމެން ކުރިން ފާހަގަ، ޤަބީޙް ވެއްޖެ އަޅުމެންގެ ވަޤުފް ޤަބީޙް ވެއްޖެ އޭގެ މާނައަކީ، މާނައެއް މުރާދެއް ފަހުމް ނުވާ ތަންތަން، މާނައެއް ނުނިކުންނަ ތަންތަން، އެފަދަ ތަންތަން ވަޤުފް ޤަބީޙް ކަމެއް. ހަމަ އެގޮތަށް ތަނަކަށް ވަޤުފް ކުރުމަށް ފަހުގަ ދެން ފަށާ ތަނެއްގެ ސަބަބުން ނުބައި މާނައެއް ނިކުންނަ ކަމުގަ ވާނަމަ މި ވާނީ ކޯއްޗަކަށް؟ އިޢާދާ ޤަބީޙަކަށް. އެހެންވީމަ އެގޮތުން ބަލާލާއިރުގަ މިސާލަކަށް އަޅުމެން މިސާލެއް ވެސް ނަގަމާ ހިނގާ. މިސާލަކަށް، قالوا إن الله فقير. قالوا إن الله فقير. ޤާލޫގެ މާނައަކީ އެބައިމީހުން ބުންޏޭ. ޤާލޫ، އެބައިމީހުން ބުންޏޭ. އެ ބަޔަކު ބުނި ވާހަކައެއް އަޅުމެން ބުނަނީ. قالوا إن الله فقير. މިސާލަކަށް މިތަނަށް ވަޤުފް ކުރީ. ވަޤުފް ކުރުމަށް ފަހުގަ އަޅުމެން އިޢާދާ ކުރަނީ ކޮންތާކު؟ إن الله فقير. އޭރުން މި ވާގޮތަކީ، ބަޔަކު ބުނި ވާހަކައެއްގެ ވާހަކަ ނުބުނެވި، ހަމައެކަނި ހަމަކަށަވަރުން ﷲ އީ ކިޔާ މި ފެށެވެނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ، އެއްކަލަ މާނަ އެހިސާބުން ބަދަލުވެގެން އެބަދޭ، އަޑުއަހާ މީހާޔަށް އެ ދެވޭ މެސެޖް ތަފާތުވެގެން އެބަދޭ. قالوا إن الله فقير ކިޔާފަ ވަޤުފް ކޮށްފަ، އިޢާދާ މި ކުރަނީ، إن الله فقير ونحن أغنياء. މިސާލަކަށް. އެހެންވީމަ މި ޙާލަތުގަ އެތަން ވާނީ އިޢާދާ ޤަބީޙަކަށް. އެހެންވީމަ ވަރަށް ރަނގަޅު ތަނަކަށް ވެސް ވަޤުފް ކުރެވިދާނެ. އެހެންނަމަވެސް ފަށާއިރުގަ ނޫނީ މިދެންނެވި އިޢާދާ ކުރާއިރުގަ އަޅުމެން ހަމަ މުޅިން އެއްކަލަ މާނަ ފުށުއަރުވާލާ ކަހަލަ ނޫނީ މުޅިން މާނަ އެހެން މާނައަކަށް ބަދަލުކޮށްލާ ކަހަލަ ދިމާލަކުން އަޅުމެންނަށް އިޢާދާ ކުރެވިދާނެ. އެހެންވީމަ މިވެސް އަސްލުގަ ހަގީގަތުގަ ވަރަށް ވިސްނަންޖެހޭ މުހިއްމު ނުކްތާއެއް. އެއަށްފަހުގަ އަދި ހަމަ އެހެން މިސާލެއް އަޅުމެން ބަލާލަމާ ހިނގާ. މިސާލަކަށް، وقالت اليهود والنصارى نحن أبناء الله. މިސާލަކަށް މިހާ ހިސާބަށް ހުއްޓާފަ އަޅުމެން ވަޤުފް ކޮށްފަ ދެން އިޢާދާ ކުރަން މި ފަށަނީ نحن أبناء الله. އެހެންވީމަ އެހިސާބުން ހަމަ އެއްކަލަ ކުރިން މި ދެންނެވި ގޮތަށް އިޢާދާ ޤަބީޙަކަށް ނޫނީ އަޤްބަޙަކަށް ވެގެން މިތަން ހިނގާދާނެ. އެހެންވީމަ މިތަންތަނުން މި ފާހަގަކޮށްލެވުނީ އިޢާދާޔާ ބެހޭ ގޮތުން. އެހެންވީމަ އިޢާދާޔާ ބެހޭ ގޮތުން ކޮންމެސް ވަރެއްގެ މަޢުލޫމާތުކޮޅެއް ލިބިފަވާނެ ކަމުގެ އުއްމީދު ކުރަން. والسلام عليكم.